กราบไหว้สาในเมตตาบารมีธรรมกรรมฐาน พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร พระสงฆ์เถรานุเถระ สังฆเจ้า เทวบุตรเทวดา อารักษ์ธรณีเจ้าที่เจ้าแดน สิ่งศักดิ์สิทธิ์เจ้าทั้งหลาย สวัสดีคณะศรัทธาสาธุชน ป้อออกแม่ออก กลุ่มคณะศรัทธากลุ่มวัดพระธาตุเจ้าดอยสุเทพทุกคนทุกท่าน วันนี้ตรงกับวันที่ 17 เดือนพฤษภาคม 2568 วาระพิธีอันเป็นมหามงคลคำรบที่ 6 ครับ บัดนี้กราบไหว้สาในเมตตาธรรมของท่านอาจารย์พระครูปลัดธีนวัฒน์ ญาณเสถีวาที จะได้เมตตาอธิษฐานจิตจุดเทียนธูปบูชาพระรัตนตรัย คณะศรัทธาสาธุชนประนมมือ ณ บัดนี้ ครับ ณ บัดนี้กราบไหว้สานิมนต์ทุกรูป เรียนเชิญทุกคนได้กล่าวคำบูชาพระรัตนตรัย ไหว้พระพร้อมกัน ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ abhipūjayāmi. Iminā sakkārena dhammaṃ abhipūjayāmi. Iminā sakkārena saṅghaṃ abhipūjayāmi. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. ครับ ลำดับต่อจากนี้ไปพระสงฆ์สี่รูป สามเณรสี่รูป จะได้เมตตาสวดพระพุทธมนต์ พระสหัสสนัย น้อมถวายเป็นพุทธปูจา พุทธสักการะต่อองค์พระสัมมาสัมพุทธเจ้า เนื่องในวันวิสาขบูชาต่ออัฐมีบูชา ณ บัดนี้ สวดกัน Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Kusalā dhammā, akusalā dhammā, abyākatā dhammā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vivicceva kāmehi paṭhamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dandhābhiññaṃ dukkhāpaṭipadaṃ khippābhiññaṃ sukhāpaṭipadaṃ dandhābhiññaṃ sukhāpaṭipadaṃ khippābhiññaṃ. Tasmiṃ samaye phasso hoti avikkhepo hoti. Ime dhammā kusalā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vitakkavicārānaṃ vūpasamā dutiyaṃ jhānaṃ tatiyaṃ jhānaṃ catutthaṃ jhānaṃ paṭhamaṃ jhānaṃ pañcamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dandhābhiññaṃ dukkhāpaṭipadaṃ khippābhiññaṃ sukhāpaṭipadaṃ dandhābhiññaṃ sukhāpaṭipadaṃ khippābhiññaṃ. Tasmiṃ samaye phasso hoti avikkhepo hoti. Ime dhammā kusalā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vivicceva kāmehi paṭhamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dandhābhiññaṃ suññataṃ dukkhāpaṭipadaṃ khippābhiññaṃ suññataṃ sukhāpaṭipadaṃ dandhābhiññaṃ suññataṃ sukha Dukkhapaṭipadaṃ khippābhiññaṃ suññataṃ, tasmiṃ samaye phasso hoti, avikkhepo hoti. Ime dhammā kusalā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vitakkavicārānaṃ vūpasamā dutiyaṃ jhānaṃ tatiyaṃ catutthaṃ jhānaṃ paṭhamaṃ jhānaṃ pañcamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dandhābhiññaṃ suññataṃ dukkhāpaṭipadaṃ khippābhiññaṃ suññataṃ sukhāpaṭipadaṃ dandhābhiññaṃ suññataṃ sukhāpaṭipadaṃ khippābhiññaṃ suññataṃ tasmiṃ samaye phasso hoti avikkhepo hoti. Ime dhammā kusalā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vivicceva kāmehi paṭhamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dandhābhiññaṃ appaṇihitaṃ dukkhāpaṭipadaṃ khippābhiññaṃ appaṇihitaṃ sukhāpaṭipadaṃ dandhābhiññaṃ appaṇihitaṃ sukhāpaṭipadaṃ khippābhiññaṃ appaṇihitaṃ tasmiṃ samaye phasso hoti avikkhepo hoti. Ime dhammā kusalā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vitakkavicārānaṃ vūpasamā dutiyaṃ jhānaṃ tatiyaṃ catutthaṃ jhānaṃ paṭhamaṃ jhānaṃ pañcamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dandhābhiññaṃ appaṇihitaṃ dukkhāpaṭipadaṃ khippābhiññaṃ appaṇihitaṃ sukhāpaṭipadaṃ dandhābhiññaṃ appaṇihitaṃ sukhāpaṭipadaṃ khippābhiññaṃ appaṇihitaṃ tasmiṃ samaye phasso hoti, avikkhepo hoti. Ime dhammā kusalā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vivicceva kāmehi paṭhamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dandhābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ dukkhāpaṭipadaṃ khippābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ sukhāpaṭipadaṃ dandhābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ sukhāpaṭipadaṃ khippābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ tasmiṃ samaye phasso hoti avikkhepo hoti. Ime dhammā kusalā. Katame dhammā kusalā? Yasmiṃ samaye lokuttaraṃ jhānaṃ bhāveti niyyānikaṃ apacayagāmiṃ diṭṭhigatānaṃ pahānāya paṭhamāya bhūmiyā pattiyā vitakkavicārānaṃ vūpasamā dutiyaṃ jhānaṃ tatiyaṃ jhānaṃ catutthaṃ jhānaṃ paṭhamaṃ jhānaṃ pañcamaṃ jhānaṃ upasampajja viharati dukkhāpaṭipadaṃ dhaññābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ sukhāpaṭipadaṃ dandhābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ sukhāpaṭipadaṃ khippābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ sukhāpaṭipadaṃ khippābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ cittādhipateyyaṃ vīmaṃsādhipateyyaṃ saddukkhasukhapaṭipadaṃ dandhābhiññaṃ chandādhipateyyaṃ vīriyādhipateyyaṃ Atthāya cittādhipatthāya vīmaṃsādhipatthāya adukkhamasukhāpaṭipadaṃ khippābhiññaṃ chandādhipatthāya viriyādhipatthāya cittādhipatthāya vīmaṃsādhipatthāya tasmiṃ samaye hoti avikkhepo hoti. Ime dhammā kusalā. Hetupaccayo ārammaṇapaccayo adhipatipaccayo anantarapaccayo samanantarapaccayo sahajātapaccayo aññamaññapaccayo nissayapaccayo upanissayapaccayo purejātapaccayo pacchājātapaccayo āsevanapaccayo kammapaccayo vipākapaccayo āhārapaccayo indriyapaccayo maggapaccayo saṅghapaccayo sampayuttapaccayo vippayuttapaccayo adhipaccayo natthipaccayo vigatapaccayo avigatapaccayo. Sādhu, sādhu, sādhu. กับพระสงฆ์สี่รูป สามเณรสี่รูป ได้สวดพระพุทธมนต์ พระสหัสสนัย น้อมถวายเป็นพุทธสักการะต่อองค์พระสัมมาสัมพุทธเจ้า เนื่องในวันอัฐมีบูชา ที่จะเวียนมาถึงในวันที่ 19 นี้ วันนี้เป็นคำรบถ้วนหกของงานนะครับ จบไปแล้ว ต่อไปจะได้น้อมนำถวายข้าวตอกดอกไม้จตุปัจจัย แด่พระสงฆ์และสามเณรเจ้านะครับ ครับ ขอรับเกียรติจากคณะศรัทธาที่ได้รับมอบซองแล้วน้อมถวายแด่พระสงฆ์นะครับ ครับ มันมีพานรองรับอยู่นะครับ คณะศรัทธาก็เอาถวาย เอาให้เลย องค์ที่สอง ครับ น้อมถวาย วันนี้มีเก้ารูปนะครับ ท่านอาจารย์พระครูประหลัดธีนวัฒน์ ญาณสิทธิวาที ร่วมสวดพระพุทธมนต์ตวยนะครับ ก็พร้อมแล้วยกถวายพร้อมกัน Sādhu, sādhu, sādhu. น้อยสุพิน ใจงาม ถวายผ้าเณรพิเศษ เดี๋ยวนั่งที่เรา ครับ พี่สุพิน ใจหาญ จะถวายปัจจัยพิเศษนะครับ ถวายพระสงฆ์และสามเณรนะครับ ถวายลูกพระลูกเณรเป็นพลาอานิสงส์ น้อมถวาย Sādhu. ลุกยืนก็ได้ เป็นนะ สะดวกดี ลุกยืนง่ายกว่า ใส่กราบก่อน ใส่กราบก่อน ใส่กราบเลย ครับ วันนี้เป็นเนื้อนาบุญอย่างยิ่งนะครับ มีเจ้าภาพเจ้าคณะศรัทธาเสริมนะครับ ครับ ท่านพร้อมแล้วนะครับ รับพรในภาคส่วนของ สวดพระสหัสสนัย ณ บัดนี้ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Adāsi me akāsi me, ñātimittā sakhā ca me, petānaṃ dakkhiṇaṃ dajjā pubbe katamanussaraṃ. Na hi ruṇṇaṃ vā soko vā yā vaññā paridevanā, na taṃ petānamatthāya evaṃ tiṭṭhanti ñātayo. Ayañca kho dakkhiṇā dinnā saṅghamhi supatiṭṭhitā, dīgharattaṃ hitāyassa ṭhānaso upakappati. So ñātidhammo ca ayaṃ nidassito, petāna pūjā ca katā uḷārā, balañca bhikkhūnamanuppadinnaṃ, tumhehi puññaṃ pasutaṃ anappakanti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sadā sotthī bhavantu te. Sādhu, sādhu, sādhu. ครับ ลำดับต่อไปจักเป็นพิธีแสดงพระธรรมเทศนา ซึ่งวันนี้ได้กราบไหว้สาในเมตตาธรรมของท่านอาจารย์พระครูปลัดธีนวัฒน์ ญาณเศรษฐิวาที เจ้าอาวาสวัดยางกวงสลีบุรีนามนางลัว ตำบลไหยา อำเภอเมือง จังหวัดเชียงใหม่ วัดในเครือข่ายของพระบรมธาตุเจ้าดอยสุเทพ ท่านเจ้าไปเป็นเจ้าอาวาส ดูแลผ่อกอยังวัดยางกวงสลีบุรีรามนางลัว ได้เมตตาเทศน์เทศนาธรรม กราบไหว้สานิมนต์ขึ้นสู่ธรรมาสน์ ท่านอาจารย์พระครูปลัดธีนวัฒน์ เจ้าของรางวัลสามเณรธรรมาสน์ทอง ซึ่งได้รับรางวัลตอนเป็นสามเณรธรรมาสน์ทอง ซึ่งรางวัลเป็นของสมเด็จพระขนิษฐากรมสมเด็จพระเทพรัตนราชสุดา ได้พระราชทานรางวัลอันทรงเกียรติสามเณรธรรมาสน์ทองแห่งภาคเหนือ วันนี้เมตตาธรรมของท่านอาจารย์เจ้า จะได้เมตตาเทศน์เทศนาธรรมแบบฉบับล้านนา ใส่กาบเก๊ากาบป๋าย หื้อคณะศรัทธาสาธุชนเฮาได้สดับรับฟังร่วม น้อมถวายเป็นพุทธปูจา พุทธสักการะองค์พระบรมธาตุเจ้าดอยสุเทพ และองค์พระสัมมาสัมพุทธเจ้า ในวันอัฐมีบูชาที่จะเวียนมาถึงนะครับ เพื่อความเป็นมงคลในเบื้องต้นนี้ ขอกราบไหว้สานิมนต์ในเมตตาธรรมของพระณรงค์ ญาณกโลนะครับ ได้เมตตาอธิษฐานจิต จุดเทียนถวายส่องธรรม กราบไหว้สานิมนต์ครับผม ครับ และตามแบบเบ้าล้านนาเฮา ก่อนที่เฮาจะสมาทานเบญจศีล เฮาจะประเคนพานดอกไม้ธูปเทียนตามอริยะล้านนา ขอรับเกียรติจากคุณพ่อสมัคร เหล่าสถิรวงศ์นะครับ เตวบุตรตนเดียวนะครับ ได้น้อมถวายพานดอกไม้ธูปเทียนต่อองค์ธรรมกถึก เพื่อจะได้สมาทานเบญจศีล ครับ ต่อไปนี้เจิญคณะศรัทธาสาธุชนได้กล่าวคำอาราธนาเบญจศีล สมาทานเบญจศีลพร้อมกันนะครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม ต่อจากนี้ไปเมตตาธรรมของท่านอาจารย์พระครูปลัดธินวัฒน์ ญาณเศรษฐิวาที วัดยางกวง สลีบุรี นามนางลัว จะได้เป็นองค์เมตตาเทศน์เทศนาธรรม ณ บัดนี้ มหาพรหมเลยตนเป็นใหญ่ในฟากฟ้า ชื่อว่าสหัมปติ ท่านได้อ่อยนาสู่โลกีมาทำอัญชลีกราบไหว้ แด่พระศรัทธาแก่นไทย ยอดเยยยาน ว่าสัตว์ในสงสารโลกลา อันได้อบรมกุศลไว้ก็หากยังมี ขอพระมุนีจงมีพระกรุณา ไพโพธเตสนาธรรมอันวิเศษ รุ่งโรจน์เพื่อสงเคราะห์โปรดหมู่ประชา ขออาราธนา ลูกศิษย์พระศรัทธาแก่นไทย ท่านอาจารย์พระครูปรัตถีนวัตรไซ ได้ขึ้นนั่งธรรมาสน์แก้วแล้วผู้ข้า ที่ได้ตกแต่งเรียบร้อยดูงาม ได้เมตตาเตสนาธรรม Dhammaṃ dhammaṃ anukampimaṃ pajaṃ ārādhanaṃ karoma. เจิญสุเตพเจ้า เจดีย์ พระเสตังคมณี สารูปไว้ กุณพระธรรมคำสอนเจ้ามีไว้ ปกห่มเกล้ามุง บน กุณพระอริยสังฆาเจ้า กำจูตน จุมเย็นสุขใจทั่วหน้า สิ่งศักดิ์สิทธิ์สากลโลกลา ขจัดภัยมารเถิด สุนันโต โพนะโต ฟัง ลาจงฟัง ไป จะเล่าจะไขเรื่องสงสาร อันว่าสงสารนี้นะเลย มันบ่มั่นเตี้ยง โลเบียดเบียนไปมา โลเบียดแตกมา บ่ฮู้ ยังมีสิ่งใดจะว่าคนเฮานี้นะ มันตึงบ่ฮู้วันตาย ขอหื้อศรัทธาต้านเจ้า ตึงเฒ่าแก่ญิงจาย อย่าได้ประมาทในสิ่งนี้และสิ่งนั้น ก็มีด้วยประการดังกล่าวมานี้แล นะ Namo tassa bhagavato arahato sammāsambuddhassa. Yaṃ pana taṃ raññamahāpaṭhaviṃ uṇṇātitvā brāhmaṇassa piyaputtesū dinesu yāva brahmalokāyaṃ ekaṃ kolāhalaṃ jātaṃ ahosi. Ārabbhaṃ dhammadesanaṃ mataṃ bhante ขันต้นเกล้าอันพระพุทธเจ้าหากเทศนามา ส่วนนั้นว่าพญาสัพพัญญุตญาณ อันนาประเสริฐนานาตนล้ำเลิศหากปรารถนาเอาปิยาปุตเตสุ ในเมื่อพญาเวสสันดรตนผ่านแผ้วอันประสาทเนื้อลูกแก้วเป็นตานแผ่นดินด้านนั้นนา สังฆา ได้ 240,000 โยชนะกานั้นนา ก็มาร้องหวั่นไหวไปมาโกลาหลเป็นอันหนึ่งอันเดียวตลามตัว เถิงพรหมโลก อาโหสิ ก็เกิดมีปฐวีไว้พระบาทด้วยกันเนื้อลูกลังอังคาราชเป็นต้น แก่พระมหาเจ้า ปู่เฒ่า อันขอมาเท้า แล้วเข้ามาขอนั้นแล เทวดาทั้งหลายมวลหมู่ ตนนั้นอยู่อิมมาปานได้ยินเสียงสาแหน่พายแห่งแก้วแก่นไตรสองสลี อันพระบุตรีจำกว่าพระเต้าดาจำไป แต่วันดามีหัวใจปานจังแตกหล่นไหลและกังวลเป็นโกลาหล มีหมากจิ่งออกปากเจียนจา ผิวหนังมาเตหนุ่มเนาเสด็จเข้าสู่ศาลา เมื่อยามวันหล่อนบ้องอันส่องโสภาพี่น้อง ในแห่งองค์ศาลานางพญาก็จังให้ถามหาเล่ากันว่านางรู้เล่าว่าพระเงอลูกเต้าเป็นตาน ก็จังเล่นไปตามรอยตีนนั้นใหญ่อันนั้นน้อย ยังกังคอยเล่นไปหา นางพญาก็จากลำบากเสวยทุกข์ยากเหลือใจ เทวดาปราศรัยกันดังนี้แล้วจึงบังคับหื้อเทวบุตรสามตน วิเศษว่า สูเจ้าจงไปกายกับเป็ด เป็ดเนื้อเนยสามตัว มีโลภเพิ่งกว่าเครื่องขาบเยี่ยมเป็นดังจังกันกาบแต่ดีหลีตนหนึ่ง เป็นดังอาราชสีห์มีอำนาจตนหนึ่ง เป็นดังเสือโคร่งเต้าอาจเอาคนและต Mate bhikkhu ส่วนว่านางราชามาเตสเนเยาวยอดนางขานิ่งหลอดกำฟัน ปุณณาสะจันเป็นตอดฟันในโสเตลิเลกวนกูราชามาเตหาเงินได้ยังโลกไม่เล็บเลี้ยวปัญญำตะวันบ่ทุกต่ำจังไกลคำลำตา กูจักแสวงหาเงินได้ยังหัวมันและลูกไม้ ก็จักปันเมื่อสู่ในแก้วกุศล รีบเตอนางมาเดมิตอนนั้นสันลอนไหลปันไปมา เจน้ำตาอยู่ใจใจ นางก็มาลองลำไห้ไปมา เข้ามาสู่ศาลา ยอดหญิงนางเต้าจริงปดองกาเจ้า อันใส่ลูกไม้ห้อยบ่าไว้เปื้อนจังจัน นางก็มาเล็งหันป่านางดำตนปอมบ้องไหวนาลอเจียนจ่าบ้องหันสองปุตตาลูกแก้ว นางผ่านแผ้วก็ซ้ำลองไอดานัดใจน้ำตาไหลอาบน้ำพระโสภา ผิวว่า ตานบ่ปากเจียมข้าเมื่อยามวันกันปอลอยที่คืนนี้ลงสายฟ้าโป่งดังไล่ข้าเตียงจักตายมรณะใจข้าขาดเป็นเพียง ยามปอดีพวกเจ้าตาพระราชเจ้าของหากจังหันบ่อยากจะแลนางอัตตมหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้า ก็คะนิงอาจายาว่านางอานังอันจะเดินต่างกลางป่าไม้ทุกแหล่งไร้ดงไพรนาดงดานหิมพานต์ดงหลาโดยพรานป่ากินนรอน ตั้งแต่พญาดอนวันนี้จรนาเลือแหล่ไปแอวแหวแก่ละสีหลอนนางมีใจบ่ตั้งได้สลังผิดพวน กระทำการบ่ควรเปลี่ยนแปลงใจปรุงแต่งเสียสันติบัดนี้นางก็มาวนร้องไห้ เดิกข้า กูปิจังดานุนิจาดุลา ราชามาเตนะตาตาลงสมดีแลบลวนลังกานานาถูกทวนปอนตานางไปหาหัวมันและลูกไม้ตกแหล่งไร้และดงไพร บ่มีคนใดจังไปรู้แม่นว่านางไปเล่นจูจังมีไปหาในหิมวันป่ากว้างกลางป่าเตต่างดงดอน ลอยว่านางบ่เน่งหนาเกิดหล่อจงใจจอดนั้นได้ลูกใส่ใจลืมเกิดรู้มัวไปเล่นจูดหลวดลืมผัวสนุกสมหัววอนยิง คำแล้วจริงดำมาผู้ใดนาจักหันมึงนางแม่นานาลับลีแก่ดงนามึงนางจงมานี่กูจักกล่าวจีให้มึงฟัง กำไปหลังอันคนเราไว้ว่าจังปังอาจักหนีเสียเถิดย้อนว่าจังผู้เปื่อนบ่มีไหลแก้วคนใจรวมโลก เมียมีจูก็บอกว่าผัวใจดีราชสีห์จังหนีเสียดอยก็เพราะว่าดอยงานนั้นบ่มีลูกเปียวปากทำ ป่าจังหนีเสียน้ำก็เพราะว่าน้ำมันนั้นบ่มีปฐมสลมจังหนีเสียคู่ก็เพราะว่าคู่นั้นไปนกอาจักหนีเสียตนนามา ก็เพราะต้นไม้บ่ มีลูกหลวงหลาย กว้างทลายจักหนีเสียเล่า ก็เพราะเสือคงเต้าไต่เตียวจงลา จักหงจักหนีเสียสาลัง ก็เพราะสาลังอันนั้นบ่มีดอกบัว แม่ญิงเปิ้นว่าจักหนีเสียผัว ก็เพราะว่าผัวขี้ไล่ หาเข้าของบ่ได้ แม่ญิงหลาย ดูแควนเมียไก่แก่น แนงนายก็เพราะว่าผัวบ่จักเบี่ยงบ่าย แล้วคงขวายกำโบราณ คนตังหลายกล่าวไว้ ก็มาได้แก่ตนกูนี้แหละนางเอ๋ย Ete vuttā pakāle na ก็มีโดย กา ดังกล่าวมานี้แลนา พระเวสสันดรตานาตา ก็มาเรียกร้อง 32 ขวัญ นมตินุจนาถ มีลักษณ์ยิ่งจา อาญาว่า มาเถิงขวัญเกศา ว่า มาเถิงขวัญมุขาทวารกูแก้ม อันงามชาแหลมเจิญนาเจิญ เอ่ยจู ว่ามาเถิงขวัญหูและเดนา ขวัญข้างขวัญยกยาง เตียวบาท กู น จุ่งมาตึงขวัญนิ้วมือน้อยน้อย อันเลวงามสะหลอน อังคุลีเล็บงามใสสว่าง อันกูเกยยบสองปังข้างลูกหลักลาดนาดู ดวงได้ นางมะละกูเปียว อยู่กับไผ ใจ๋ว่ากูเปีบ่อาลัย และบ่มีจิตใจ๋ใฝ่ฮ้อยใจ๋ กูเปีบ่ขาด กะยังอยู่น้อยน้อย เต้าใหญ่ บัว ก็มีวันนั้นแหละนา มันเด บำบังเนติตัง เกยะสังวัณณวิเศษ จากห้องเอตยังมันติงอันประดับประดา โดยคาถาวันได้ 90 ประการ คาถาก็บังคมสมเร็จเสด็จ สาธุ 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 กับพระธรรมเทศนาคำรบถ้วนหกของงานในวันนี้ เราได้สดับรับฟังในทำนองแบบฉบับล้านนา กัณฑ์พระเวสสันดรชาดก ธรรมมหาชาติ กัณฑ์ถ้วนเก้า วันนี้ได้สดับรับฟัง ได้ยอยกอัญเชิญ เอาพระธรรมเทศนากัณฑ์พระเวสสันดรชาดกกัณฑ์ถ้วนเก้า ชื่อว่ามัทที พร้อมกันนี้เมตตาธรรมขององค์ธรรมกถึกได้ฮ้องขวัญนางมัทที ตลอดจนถึงได้ฮ้องขวัญคณะศรัทธาสาธุชน ที่ได้สดับรับฟังอยู่ทางวัดพระบรมธาตุเจ้าดอยสุเทพที่นี่ก็ดี คณะศรัทธาสาธุชนที่ได้รับชมรับฟังอยู่ทางสื่อออนไลน์ของวัดพระธาตุเจ้าดอยสุเทพ ขวัญดีได้มาอยู่กับเนื้อกับตัวของคณะศรัทธาสาธุชนเราท่านทั้งหลาย แม้แต่องค์อมรินทราธิราชเจ้า เทวบุตรเทวดาหมื่นโลกจักรดานก็ยังชื่นชมยินดีได้โปรยปรายน้ำฝนอันเย็นชื่นฉ่ำ เรียกว่าฝนแก้วตกมาปูจาธรรมตวย ดังนั้นในค่ำคืนนี้จึงเป็นนิมิตหมายที่ดีที่เฮาได้สดับรับฟังในการท ทั้งแสดงพระธรรมเตสนาและสวดพระพุทธมนต์น้อมถวายเป็นพุทธสักการะพุทธปูจาคำรบถ้วนหกของงานในค่ำคืนนี้ เป็นมังคละเป็นมงคลอย่างยิ่ง ในเมตตาธรรมของท่านอาจารย์พระครูปลัดธีนวัฒน์ ญาณสิทธิวาที วัดสรีบุรีนามหนังรั้ว ยางกวง เจ้าของรางวัลสามเณรธรรมาสน์ทองนะครับ ได้เตสน์เตสนาจบไปเป็นตี้ละเมาเอาใจ๋ ฟังแล้วม่วนอกม่วนใจ๋นะครับ ต่อไปนี้จะได้น้อมนำประเคนถวายปูจากัณฑ์เทศน์กัณฑ์ธรรม พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ขอเจริญพร คณะศรัทธามีรายชื่อรายนามสามท่านนี้ น้อมถวายปูจากัณฑ์เทศน์กัณฑ์ธรรมนะครับ ท่านแรกขอรับเกียรติจากคุณพัชรี ตนะเรือน ที่สองขอรับเกียรติจากคุณนัชชา สุริยะ และที่สามขอรับเกียรติจากคุณแม่จันหอม คล้ายคลึง น้อมถวายปูจากัณฑ์เทศน์กัณฑ์ธรรมนะครับ ครับ ฝนห้าแก้ว ฝนจุ่ม ฝนเย็นนะครับ องค์อมรินทราธิราชนะครับ ได้โปรยปรายลงมานะครับ ปูจากัณฑ์เทศน์กัณฑ์ธรรมร่วมกับคณะศรัทธา ร่วมกับพระเดชพระคุณหลวงพ่อนะครับ เอาสามคนยกประเคน เฮาคณะสาธุชน สาธุการนะครับ สาธุ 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 ครับ และมอบเป็นปฏิกรแด่มัคคทายกหรือพ่ออาจารย์นะครับ รับเกียรติจากสองท่านนะครับ คุณออนเรือน ไกรกิจราช คุณเอมออน หมุนเอ้ยนะครับ ได้มอบเป็นปฏิกรนะครับ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 ครับ ต่อไปกล่าวคำแผ่เมตตาให้กับสรรพสัตว์ และแผ่เมตตาให้กับตัวเอง ว่าตามนะครับ Sabbe sattā Sabbe sattā สัตว์ทั้งหลาย สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น ด้วยกันทั้งหมดทั้งสิ้น Averā hontu Averā hontu จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวร อย่าได้มีเวร ซึ่งกันและกันเลย ซึ่งกันและกันเลย Abyāpajjhā hontu Abyāpajjhā hontu จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียน อย่าได้พยาบาทเบียดเบียน ซึ่งกันและกันเลย ซึ่งกันและกันเลย Anīghā hontu Anīghā hontu จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กาย อย่าได้มีความทุกข์กาย ทุกข์ใจเลย ทุกข์ใจเลย Sukhī attānaṃ Sukhī attānaṃ pariharantu pariharantu. จงมีความสุขกาย จงมีความสุขกาย สุขใจ สุขใจ รักษาตน รักษาตน ให้พ้นจากทุกข์ภัย ให้พ้นจากทุกข์ภัย ทั้งหมดทั้งสิ้นเถิด ทั้งหมดทั้งสิ้นเถิด Ahaṃ sukhito homi. Ahaṃ sukhito homi. Niddukkho homi. Niddukkho homi. Avero homi. Avero homi. Arogo homi. Arogo homi. Sukhī attānaṃ. Sukhī attānaṃ. Pariharāmi. Pariharāmi. ขอให้ตัวของเราเอง ขอให้ตัวของเราเอง จงมีความสุข จงมีความสุข ปราศจากทุกข์ ปราศจากทุกข์ ไม่มีภัย ไม่มีภัย ไม่มีเวร ไม่มีเวร ไม่มีโรค ไม่มีโรค อยู่เป็นสุข อยู่เป็นสุข ทุกเมื่อเทอญ ทุกเมื่อเทอญ ต่อไปกำหนดลมหายใจเข้า ลมหายใจออก เก้าคู่ลมหายใจเข้าสู่ภาวนาใหม่ บุญสำเร็จด้วยการเจริญเมตตาภาวนา ณ บัดนี้ ขอควรสวดแผ่เมตตาพร้อมกันนะครับ Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṃ kiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātakā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātakā sukhitā hontu dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabba Paṭṭhāne supatiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ต่อไปกล่าวคำไหว้คำบูชาพระบรมธาตุเจ้าดอยสุเทพว่าพร้อมกันนะครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Suvaṇṇacetiyaṃ kesāvaramathaluṅgaṃ varaññadhātu sudevanāmakaṃ nāḷādevehi sabbapūjitaṃ ahaṃ vandāmi sabbadā. Paññā vā asmiṃ yeva candimā iva thārayaṃ piṭakattaye sāsana niyyānike mokkhapadamavaraṃ apāyanivāraṇaṃ arahaṃ saggasopānaṃ paṭhamaṃ uppajjaṃ gahāpetvā pattacīvaraṃ yaṃ yaṃ jātaṃ saṅghamajjhe pūjā svāhā. กราบหนึ่ง กราบสอง กราบสาม ครับ ต่อไปนี้เราจะประทักษิณเวียนเทียน เนื่องจากฝนตก เราจะประทักษิณโดยการสวดอิติปิโส ประทักษิณรอบแรกเราสวดอิติปิโสสามจบ รอบที่สองเราจะสวดสวากขาโตสามจบ รอบที่สามเราจะสวดสุปฏิปันโนสามจบ เท่ากับเราเดินประทักษิณทั้งสามรอบพร้อมกัน ณ บัดนี้ Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjā cāraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. ต่อไปประทักษิณรอบที่สอง Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. ต่อไปประทักษิณรอบที่สาม Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri puri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. บัดนี้เราได้ทำการประทักษิณเวียนเทียน ครบทั้งสามรอบ เราได้อายุ วรรณะ สุขะ พละ คำลบถ้วนหก เก็บไว้ในคอนโดบุญชั้นที่ 6 ต่อไปเราจะได้กล่าวคำอัญชลีวันทาอภิวาท องค์พระสุวรรณเจดีย์ พร้อมกัน ณ บัดนี้ Añjali vandā abhivāda. Añjali vandā abhivāda. Añjali vandā abhivāda. Añjali vandā añjali. ครับ ต่อไปวันตาน้อยในเมตตาบารมีธรรมกรรมฐาน ของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ด้วยความเคารพยิ่งน้อมกายลงเล็กน้อย Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. ท่านศรัทธาทั้งหลาย วันนี้เป็นวันชุ่มเย็นเป็นพิเศษ ทุกวันทุกวันก็บ่ตกขนาดนี้นะ วันนี้นี่เป็นพิเศษเลย เพราะว่าเราได้ฟังธรรมเวสสันดรโดย แล้วก็มาถึงตอนนี้ฝนก็ยังตกอยู่เรื่อยๆ สร้างความเย็นฉ่ำชื่นอกชื่นใจ วันนี้เป็นคำรบที่ 6 ศรัทธาได้สะสมบุญญาบารมีมาถึงหกชั้นแล้ว วันนี้เป็นคำรบที่ 6 หกชั้น เป็นผู้ที่มีความมั่นคง มีศรัทธา Saddhāsampanno ศรัทธาแปลว่าผู้ถึงพร้อมด้วยศรัทธา อันนี้ต้องเป็น saddhāsampannā เพราะว่ามันหลาย หลายวาระแล้ว ถึงหกวาระ นับว่าเป็นผู้ที่เปี่ยมล้นโดยกุศลผลบุญคุณงามความดี คุณงามความดีที่เราเพิ่มเติม เพิ่มขึ้น เพิ่มขึ้น ก็ทำหื้อชีวิต ทำหื้อชีวิต ทำหื้ออนาคต งดงาม งดงาม งาม เรียกว่างามทั้งในเบื้องต้น ādi kalyāṇaṃ งามในท่ามกลาง เรียกว่า majjhe kalyāṇaṃ แล้วงามในเบื้องปลาย เรียกว่า pariyosāna kalyāṇaṃ ความงามทั้งสามนี้ได้จากธรรม ได้จากคุณธรรม ทั้งศีล และก็ทั้งธรรม ทั้งศีลทั้งธรรมนี้ถือว่า แล้วก็สามประการ คือศีล สมาธิ ปัญญา ศีลเป็น ādi kalyāṇaṃ สมาธิเป็น majjhe kalyāṇaṃ แล้วก็ปัญญาเป็น pariyosāna kalyāṇaṃ งามทั้งสามการ ขอความงาม ความงามทั้งสามนี้ได้ปกปักรักษา คุ้มครองญาติโยมศรัทธาสาธุชน พ้นจากทุกข์โศกโรคภัยภยันตราย มีความเจริญรุ่งเรือง นึกคิดสิ่งใดสมใจปรารถนา จงทุกประการ ทุกท่านทุกคนด้วยเทอญ Sādhu, sādhu, sādhu. อีกคำรบหนึ่งนะครับ Añjali, vandā, abhivād. Añjali, vandā, abhivād. Añjali, vandā, abhivād. Añjali, vandā, añjali. ครับ รอแหมสักกำก็ได้นะครับ ตอนนี้เทวดาโปรยปรายมาอยู่นะครับ กับความชุ่มเย็นนะครับ